방송인 정영돈이 아내 한유라를 둘러싼 가짜뉴스 쇼츠를 보고 분노를 터뜨렸습니다. 문제 영상에는 결혼 당시 빚을 속였다, 경제권을 빼앗겼다, 혼인신고가 늦어진 이유가 빚 때문이라는 자극적인 내용이 담겨 있었는데요. 정영돈은 일부는 사실이라 인정하면서도 빚 때문에 혼인신고를 안 한 건 아니다며 선을 그었습니다. 하지만 아내와 아이들이 하와이에 있다는 이유로 자신이 마음의 병을 얻어 방송을 중단했다는 주장에 대해서는 이런 거 어떡하느냐며 강한 불쾌감을 드러냈습니다. 특히 모친상 당시 아내가 한국에 오지 않았다는 말에는 당연히 들어왔다며 분노가 폭발했는데요. 문제는 이 영상에 댓글이 5,000개 이상 달렸다는 점입니다. 여러분은 어떻게 생각하십니까? 확인되지 않은 이야기로 한 가정을 이렇게 난도질해도 되는 걸까요? 정영돈은 2026년에는 이런 가짜뉴스로 돈 벌지 말자며 강한 메시지를 남겼습니다.